हेलो स्टूडेंट्स स्टूडेंट्स आज केमिकल काइनेटिक्स न्यूमेरिकल्स कटाम लो फर्स्ट न्यूमेरिकल्स तो चुना द रेट कन्स्टेंट फॉर ए फास्ट वाटर रिएक्शंस इज 0.693 सेकेंड इनवर्स इफ द इनिशियल कन्सेंट्रेशन ऑफ रिएक्टेंट इज 2.36 मोल लीटर इनवर्स एट व्हाट टाइम द कन्सेंट्रेशन ऑफ द रिएक्टेंट विल बी 0.236 मोल लीटर इनवर्स माने क्वेश्चन तो आम रेट कन्सटेन्स तो दिया आसे और तर रेट कन्सटेन्ट रिएक्टेन्टर इनिशियल कन्सेंट्रेशन्स खिनि दि दिसे और तार पिसत टी टाइम पिसत तार कन्सेंट्रेशन्स किमान खिनि बाकी थाकिल हेतु दिया आसे रिएक्टेन्टर इया माने रिएक्टेन्टर कन्सेंट्रेशन किमान बाकी थाकिल गे टी टाइम 0.236 और इनिशियल आसिल 2.36 मोल लिटर इनवर्स और यार कारण रेट कन्सटेन्ट भैल्यू दिया 0.693 के इक्वेल आम लिखी ललो 0.693 सेकेंड इनवर्स आर नॉट इनिशियल कन्सेंट्रेशन 2.36 आर इक्वेल आम लिखिल 0.236 इतना आम फर्स्ट ऑर्डर रिएक्शन इंटीग्रेटेड रेट एक्सप्रेशन तो आम लिखी लैसो के इक्वेल एट इंटीग्रेटेड रेट एक्सप्रेशन तो और इके टी टू कैलकुलेट कर लगे कारण टी टू एट सैडे लेफ्ट सैडे लो बीख टर्म एने के আৰু এতিয়া ইয়াতে আমি কে আৰ নট আৰ এইখিনি ভেলুখিনি পুট কৰি দিছোঁ পুট কৰি দিয়াৰ লগে লগে ইয়াত লগ আমি এইখিনি কেলকুলেশ্যনৰ কাৰণে টেন পাৱাৰ টু মাইনাছ টু আৰু টেন পাৱাৰ মাইনাছ থ্ৰী এনেকৈ বাহিৰ কৰি লৈছোঁ আৰু এইটো কেনচেল গুচি গ'ল আৰু ইয়াৰ পৰা থাকি গ'ল কি টেন পাৱাৰ মাইন টেন লগ টেন থাকি গ'ল তাৰ লগ টেনটো কি হয় লগ টেন ইকুৱেল সদায় কি হয় ওৱান হয় সেইটোতো আমি জানো এতিয়া ওৱান আৰু বাকীখিনি ইয়াক ডিভাইড কৰাৰ লগে লগে ইয়াৰ আমি টাইমটো পাই গ'লোঁ 3.323 ছেকেণ্ড এইটোৱে আছিল কেলকুলেশ্যনটো এতিয়া নেক্সট ষ্টুডেণ্টছ ছেকেণ্ড প্ৰব্লেমটোত ছেকেণ্ড প্ৰব্লেমটো আমাক কোৱা আছে এ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনছ এ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনছ ইজ 20% কমপ্লিট ইন 10 মিনিটছ কেলকুলেট দ্য টাইম ফৰ 75% কমপ্লিটেশ্যন অফ দি রিয়েকশনস মানে এটা রিয়ে ফার্স্ট রিয়েকশনস দিয়া আছে তার 20% কমপ্লিট হয়েছে 10 মিনিটসত আর সেই সেম রিয়েকশনসটে যদি 75% কমপ্লিট হয় তার টাইম কিমান রিকোয়ার্ড হবো সেটা ক্যালকুলেট করব লাগে এটা আমার কি হবো ফার্স্ট যেটা ফার্স্ট পার্ট যেটা দিয়া আছে তারপর আমি সেইখিনিপা রেট কনস্ট্যান্ট ক্যালকুলেট করে লোক লাগবে আর সেই রেট কনস্ট্যান্ট আমি সেকেন্ড কেসট পুট করে পেলায় আমি টাইমটা উলিয়াব লাগিব এটা ফার্স্ট আমি কি করছো ফর 20% যেখানে কমপ্লিটেশনস বলে কোয়া আছে তাত আর নট ইকুয়াল আমি ধরে লো 100 কারণ 20% কমপ্লিট কোয়া আছে যদি ইনিশিয়াল ধরে লো 100 তাহলে 20% কমপ্লিট হয়ে গেলে বাকি থাকবে কিমান আর রিয়েকটেন্ট কনসেনট্রেশন অফ রিয়েকটেন্ট বাকি থাকবে 100 - 20 = 80 থাকবে আর 80 টাইম রিকোয়ার্ড আছে 10 মিনিটস আমি ফার্স্ট অর্ডার অফ রিয়েকশনের কারণে ইন্টিগ্রেটেড রেট ইকুয়েশনটা আমি জানো কে ইকুয়াল 2.303 ডিভাইডেড বাই টি লগ আর নট বাই আর এই এক্সপ্রেশনটা আমি জানো এতিয়া ইয়াতে আমি কি কৰিছোঁ গোটেই ভেলু আর নট আৰু আৰ আৰু টাইমটো পুট কৰি দিছোঁ 100/80 হৈ গৈছে লগ 100/80 আৰু এইখিনি 10 বহাই দিছোঁ পুট কৰিছোঁ এতিয়া ইয়াত 0.2303 লগ 10 - লগ 8 বুলি লিখিছোঁ কাৰণ ইয়াত 0 0টা কেনচেল যাব আৰু লগ 10 - 8 আমি এইটো লগৰ ফৰ্মুলা আছিল যে লগ এ বাই বি হ'লে কি হয় লগ লগ এ মাইনাছ লগ বি হয় এটা আমার ফর্মুলা মতে লগর আমি মাইনাস লিখে লগ 10 - লগ 8 এটা লগ 10 ইকুয়াল আমি ভ্যালু 1 বলে জানো আর লগ 8 ইকুয়াল লিখেছো লগ 2 - 3 লগ 2 - 3 এটা আমি তাকে আমি কি করব পারো 3 × লগ 2 লিখিব পারো এটা লগর ফর্মুলা আছে পাওয়ার থাকলে সেই পাওয়ারটো আগত আহি যায় এটা এটা 3 × লগ 2 লিখে দিল এটা এক্সপ্রেশনটো আহি গেল এনে ধরনের পয়েন্ট আর টেনে ইয়াক ডিভাইড করার লগে লগে 0.2303 হয়ে গেল 0.2 এতিয়া লাস্টত আহি গ'লগে 10টো ডিভাইড কৰি দিয়াৰ লগে লগে 0.2303 × 1 - 3 log 2 এতিয়া লগ টু ভেলুটো কিমান হয় এইটো মনত ৰাখিবা লগ টু ভেলুটো হয় 0.301 এইটো লগ টু ভেলু এতিয়া আমি কে ইকুৱেল আমি কি কৰিলোঁ 0.2303 × 1 - 3 × 0.301 সেইখিনি আমি কৰিলোঁ আৰু কেলকুলেশ্যন কৰি পেলাই আমি পালোঁ কে ভেলু 0.02 - 3 মিনিট ইনফার্স্ট এটা ফার্স্ট পার্টটা আমার হয়েছে তার রেট কনস্ট্যান্টটা আমি ক্যালকুলেট করলো সেম রিয়েকশনের কারণে রেট কনস্ট্যান্টটা সেম হয় আমি সেই কারণে নেক্সট যেটা কে 75% কমপ্লিটেশনস বলে কোয়া আছে তার আমি কে টু ইউজ করিম সেই কে টু এটা আর নট ইকুয়াল আমি 100 বলে পাইছো আর ইকুয়াল আমি কি লিখিম 100 - 75 করলে 25 থাকিবগে
बाकी माने जिखिनी कन्सेंट्रेशन अफ रिएक्टेंट बाकी थाकिबो रिमेनिंग पार्ट आरो के इक्वल हबो 0.0223 मिनिट इन बस ऑलरेडी यात कैलकुलेशन करिसु एटा आमी फर्स्ट अर्डर आमी टाइम कैलकुलेट करबो लागा टाइम इक्वल आमी टी इक्वल लिखिबो पाइ माने धरने फर्स्ट अर्डर रिएक्शनर कारणे 2.303 डिवाइडेड बाय के लॉग आर नॉट बाय आर यार आमी 2.303 डिवाइडेड बाय के भेलो 0.0223 लॉग 100 बाय 25 हबो तो लॉग 100 बाय 25 कोले लॉग 4 থাকিব আর লগ 4 টো আমি কি লিখিব পাৰো লগ লগ আমি এটো লিখিব 2 স্কোয়ার লিখিব পাৰো লগ 2 স্কোয়ার মানে কি লিখিব পাৰি 2 লগ 2 লিখিব পাৰি আর 2 লগ 2 ভ্যালু টো দিয়াই আছে 0.301 হয় এটো এটা হে 0.301 এটো মন ৰাখি লবা 0.301 এটা হেখিনি বঢ়াই পেলাই আমি মাল্টিপ্লিকেশন আৰু ডিভাইড কৰি দিলে আমাৰ মিনিট টাইম টো আহিব 62.17 মিনিট এটো আছে সিম্পল ক্যালকুলেশন টো स्टूडेंट्स वा नंबर 3 न्यूमेरिकल्स टूट न्यूमेरिकल्स टूट की क्या है टाइम फॉर ए हाफ सेंस फॉर ए फर्स्ट ऑर्डर रिएक्शन इज 25 मिनट व्हाट टाइम विल बी द रिक्वायर्ड फॉर 99% कम रिएक्शंस द 99% रिएक्शंस माने तो जैसे 99% कंप्लीट हो रिएक्शन तो कारण टाइम किमान रिक्वायर्ड होबो और तार कारण आमा की दिया से फर्स्ट हाफ सेंस जोर करने हाफ सेंस हुआ अवस्था टाइम टू दिया से एते या पर आमी गम पासु जे तो फर्स्ट ऑर्डर रिएक्शंस तो क्या आसे तार हाफ हाफ सेंजर कारण टाइम दिया से माने हाफ सेंजर कारण टाइम दिया माने तो हाफ लाइफ पीरियड टी हाफ वैल्यू दिया से 25 मिनट एटिया फॉर फर्स्ट ऑर्डर रिएक्शन आमी जानो टी हाफ एंड के लगत रिलेशन से तो डिराइव करा से हाफ लाइफ पीरियडर आमी एक्सप्रेशन ऑफ टी हाफ इक्वल 0.693 डिवाइडेड बाय के ते के इक्वल आमा की होबो 0.693 डिवाइडेड बाय टी हाफ 25 रे डिवाइड कोइले আমি কে ভ্যালুটো পাম এটো 0.0277 মিনিট ইনভার্স এটা আমাৰ তাৰ সেগে হে ৰিয়াকচনটোৰে কি কোৱা আছে 99% কমপ্লিট হলে টাইম কিমান ৰিকোয়ার্ড হ'ব তো সেকেন্ড কেছটো কাৰণে আমাৰ কি কৰি লৈছো ইনিশিয়াল কনসেনট্রেশন 100 ধৰি ললো আৰু আৰ ইকুৱেল আমি কি কৰিব পাৰিম যে কিমানখিনি ৰিয়েক্টেন্ট বাকী থাকি গল 100 মাইনাস 99 1 থাকিল আৰু কে ইকুৱেল আমি এটোৱে পুট কৰিব লাগিব 0.0277 মিনিট ইনভার্স The for first order reaction ami eto expression janu integrated rate expression to aru yat ami ki korilu k aru r not aru r or value khini put kori dilu 0.0277 log 100 by 1 hoye ase log 100 to ami ki likhibo paru 10 to the power 2 likhibo paru log 10 to the power 2 ahi gole 2 log 10 hobo 2 log 10 aru log 10 or value kiman hoy log 10 or value 1 hoy আর 1 বহাই দিলে এখানে 1 হৈ গল 2 লগত এখানে মাল্টিপ্লাই কৰি দিলে 166.28 মিনিট উলাব ই আনসার টু কারণ ইয়াত মিনিট ইনভার্সত আছিল রেট কনস্ট্যান্ট সো টাইম টু মিনিটত উলাব আর এখানে আছে 166.28 মিনিট ইয়ার আনসার